మనం ఇప్పుడు డిజిటెక్ ఎల్ఈడి రింగ్ లైట్ని అయితే అన్బాక్సింగ్ చేయబోతున్నాము. సో 18R అన్నమాట మోడల్ నెంబర్ వచ్చేసి. బాక్స్ ఫ్రంట్ సైడ్ చూస్తే మనకు డిజిటెక్ అని చెప్పేసి బ్రాండ్ లోగో అయితే ఎల్ఈడి రింగ్ లైట్ అని ఇక్కడ ఇవ్వడం జరిగింది. మోడల్ నెంబర్ DRL18R అన్నమాట. డ్యూయల్ కలర్ టెంపరేచర్, వామ్ లైట్ అండ్ కోల్డ్ లైట్, కూల్ కలర్స్ రెండు వస్తాయి. వామ్ అండ్ కూల్ కలర్స్ రెండు వస్తాయి అన్నమాట. పవర్ వాట్ వచ్చేసి 45 వాటేజ్ అండ్ డ్యూయల్ కలర్ టెంపరేచర్ 3200 కెల్విన్ టు 5600 కెల్విన్. ల్యూమినేషన్ వచ్చేసి మనకు 4000 LM అండ్ లక్స్. ఇక్కడ ఫీచర్స్ చూస్తే ఇన్పుట్ వచ్చేసి 110 వోల్ట్స్, 220, 50 హెర్ట్జ్, 60 హెర్ట్జ్ అని ఇచ్చాడు. అవుట్పుట్ పవర్ వచ్చేసి 45 వాట్స్, చాలా వరకు కొంచెం తక్కువ వాటేజ్ అని చెప్పేసి చెప్పవచ్చు. ల్యూమినెన్స్ పవర్ వచ్చేసి మనకు 4000 LM ఇచ్చాడు. అలాగే అడ్జస్ట్మెంట్ రేంజ్ చూస్తే రిమోట్ కంట్రోల్ స్టెప్లెస్ ఉంది. సో మనకు ఇటు సైడ్ చూసినట్లయితే రిమోట్ కంట్రోల్తో కూడా మనం కంట్రోల్ చేసుకునే అవకాశం ఉంటుందన్నమాట. నంబర్ ఆఫ్ ఎల్ఈడి, మనకు ఎల్ఈడిలో 420 పీసెస్ వస్తాయి. అండ్ కలర్ టెంపరేచర్ వచ్చేసి 3200 కెల్విన్ టు 5600 కెల్విన్ వరకు మనం టెంపరేచర్ని అయితే మార్చుకునే అవకాశం ఉంటుంది. ఈ లైట్ వచ్చేసి మనకు కోల్డ్ అండ్ వామ్ లైట్ రెండు రకాలుగా మనం యూజ్ చేసుకోవచ్చు. డైమెన్షన్స్ వచ్చేసి మనకు ఇంటర్నల్ డయామీటర్ వచ్చేసి 365 mm, అంటే ఇంటర్నల్ మనకు లోపలికి ఎంతవరకు అయితే ఉంటుందో సర్కిల్ దాని లోపల. అలాగే అవుటర్ డయామీటర్ వచ్చేసి మనకు అవుటర్ వరకు 480 mm ఉంటుంది. టోటల్ వెయిట్ వచ్చేసి మనకు 1 kg వరకు ఉందన్నమాట. ఇక బాక్స్ని అయితే మనం ఓపెన్ చేసేద్దాం. బాక్స్ లోపల ఏమేమి ఉన్నాయో అనేది మనం చూసేద్దాం. బాక్స్ లోపల అయితే మనకు ఇలా ఒక బ్యాగ్ అయితే ఇవ్వడం జరిగింది. సో ఈ బ్యాగ్ కూడా క్వాలిటీ చాలా బాగుందన్నమాట. బ్యాగ్ లోపల మనకు క్వాంటిటీ ఏమేమి ఉందో మనం చెక్ చేసేద్దాం. సో బ్యాగ్ లోపల మనకు వచ్చిన ఐటమ్స్ ఏమేమి ఉన్నాయంటే, సో ఇది నేను సపరేట్గా కొన్నా, ఇందులో ఇది కాదు. ఇన్స్ట్రక్షన్ మాన్యువల్ అయితే ఇవ్వడం జరిగిందనమాట. తర్వాత దీంట్లో మనకు రిమోట్ అయితే ఒకటి ఇవ్వడం జరిగింది. సో ఈ రిమోట్లో మనకు లోపల బ్యాటరీలు అయితే ఇవ్వలేదు, అవి మేము సపరేట్గా తీసుకోవాల్సి ఉంటుంది. బ్యాటరీలను అయితే మనం సపరేట్గా తీసుకోవాలన్నమాట. మొబైల్ హోల్డర్ బేస్ ఒకటి ఇవ్వడం జరిగింది. మొబైల్కి పెట్టుకునేటట్టుగా మనకు మొబైల్ కేస్ అయితే ఒకటి ఇవ్వడం జరిగింది. పవర్ కేబుల్ ఇచ్చారు. అండ్ ఈ బాక్స్లో అయితే మనకు పవర్ అడాప్టర్, ఏసీ అడాప్టర్ కూడా ఒకటి ప్రొవైడ్ చేయడం జరిగిందనమాట. సో బాక్స్ లోపల అయితే మనకు ఇచ్చిన ఐటమ్స్ టోటల్గా ఇవి. ఇంకా మెయిన్ లైట్ విషయానికి వస్తే, రింగ్ లైట్ని మనం ఫ్రంట్ వ్యూలో చూస్తే కనుక డిఫ్యూజర్ అయితే మనకు ఇలా ఉంది. సో మనకు డిఫ్యూజర్ ఫ్రంట్లో ఇలా ఉంది. ఆ తర్వాత బ్యాక్ సైడ్ చూస్తే మనకు వెంటిలేటర్ హోల్స్ అయితే ఇవ్వడం జరిగింది. ఇక్కడ చూసినట్లయితే మనకు కలర్ టెంపరేచర్ కంట్రోలర్, సో 3200 టు 5500 కెల్విన్ వరకు ఇవ్వడం జరిగింది. ఇది వచ్చేసి మనకు DC ఇన్పుట్ అనమాట. పవర్ కేబుల్ నుంచి మనం లైట్ ఆన్ చేసుకోవడానికి. అలాగే USB పోర్ట్ అయితే ఒకటి ఇవ్వడం జరిగింది. ఇది వచ్చేసి మనకు పవర్ ఆన్ ఆఫ్, అలాగే ఇంటెన్సిటీ, సో మనకు లైట్ డార్క్ బ్రైట్ కలర్ చేయడం అలాగే తగ్గించుకోవడానికి కంట్రోలర్ అనమాట ఇది. సో టోటల్గా ఇది. దీన్ని పవర్ స్టాండ్కి పెట్టిన తర్వాత ఆన్ చేసి కూడా మనం చూద్దాం. స్టాండ్ అయితే నేను ఓపెన్ చేస్తున్నా. ఈ స్క్రూని అయితే నేను లూజ్ చేస్తాను, ఎందుకంటే స్టాండ్లోకి మనం ఇన్సర్ట్ చేయడానికి. చూద్దాం, ఇదైతే టోటల్గా వెళ్ళదు కాబట్టి దీన్ని కూడా తీసేద్దాం. స్టాండ్ మీద ఉన్న రింగ్ లైట్ని అయితే ఇలా సెట్ చేసేసాను. అండ్ దీన్ని మనం ఈ స్క్రూని అయితే మనం లూజ్ చేసినట్లయితే మనకు కావాల్సిన యాంగిల్ వరకు, సో మనకు ఎలా కావాలంటే అలా లైట్ని అయితే అటు ఇటు మూవ్ చేసుకోవడానికి, రొటేట్ చేసుకోవడానికి పెట్టుకోవచ్చు. సో ఇక్కడైతే బాల్ టైప్లో అయితే ఇవ్వడం జరిగింది. ఈ స్క్రూని లూజ్ చేసినట్లయితే మనకు ఈ బాల్ అనేది మనకు రొటేట్ అవుతుంది. సో ఇప్పుడు దీనికి మనం ఇలా సెట్ చేసిన తర్వాత ఈ హోల్డర్ ద్వారా మనం ఇన్సర్ట్ చేసుకోవచ్చు. సో ఇది ఇక ఫ్రంట్ వ్యూలో కూడా మనం చూద్దాం.
సో ఈ పవర్ కేబుల్ని అయితే నేను ఇప్పుడు పవర్ కనెక్ట్ చేసి చూపిస్తాను, రింగ్ లైట్ ఎలా వర్క్ చేస్తుంది అనేది. సో పవర్ కేబుల్ని అయితే మనం ఇక్కడ ఇన్సర్ట్ చేసాము. మెయిన్ లైట్ని అయితే ఆపేస్తున్నా, ఆన్ ఆఫ్ బటన్. సో ఇది వచ్చేసి మనకు ఇంటెన్సిటీ అనమాట, తగ్గించుకోవచ్చు పెంచుకోవచ్చు. ఇంటెన్సిటీ బటన్ అయితే నేను కంట్రోలర్ చూపించాను కదా, ఆ కంట్రోలర్ ద్వారా మనం పెంచుకోవడానికి తగ్గించుకోవడానికి చూసుకోవచ్చు. అదేవిధంగా ఇటు సైడ్ మనకు కెల్విన్ టెంపరేచర్ నుంచి కూల్ లైట్ అలాగే వామ్ లైట్ని కూడా మనం తీసుకురావచ్చు. కలర్ టెంపరేచర్ ద్వారా మనం కూల్ లైట్ని అదేవిధంగా వామ్ లైట్ని టెంపరేచర్ని మార్చుకోవచ్చు అవసరాన్ని బట్టి. ఆ తర్వాత ఈ పొజిషన్లో మనం కెమెరాని DSLR కెమెరాని కూడా ఇన్సర్ట్ చేసుకోవచ్చు, లేదా మనకు మిర్రర్ కూడా పెట్టుకోవచ్చు. అదేవిధంగా మనకు మొబైల్ హోల్డర్ అయితే మొబైల్ పెట్టుకొని మనం వీడియోని షూట్ చేసుకోవచ్చు. సో ఇది ఎక్కువగా మనకు యూట్యూబర్స్కి అలాగే వెడ్డింగ్ ఫోటోగ్రాఫర్స్కి బ్రైడ్ మేకప్ అలాగే గ్రూమ్ మేకప్ చేస్తున్నప్పుడు మనకు కంపల్సరీగా రింగ్ లైట్ అవసరం అయితే ఎంతైనా ఉంటుందన్నమాట. వామ్ టెంపరేచర్ అని మనం ఇది చూస్తే కూల్ టెంపరేచర్ అనమాట, వామ్ అండ్ కూల్ టెంపరేచర్స్. ఇటు సైడ్ చూస్తే మనకు ఇంటెన్సిటీ తగ్గించుకోవడం, ఆఫ్ అలాగే ఆన్ చేసుకోవడం, ఇంటెన్సిటీ పెంచుకోవడం. వేరే లైట్స్ ఏమీ లేకుండా మనకు జస్ట్ రింగ్ లైట్ లైటింగ్ అనమాట. మెయిన్ లైట్స్ మొత్తం ఆఫ్ చేసిన తర్వాత ఇది వచ్చేసి కూల్ టెంపరేచర్ ఫుల్ ఇంటెన్సిటీలో అనమాట. అలాగే తగ్గిస్తూ ఉంటే ఇంటెన్సిటీ మనకు ఇలా వస్తుంది. అలాగే దీన్ని ఆఫ్ చేసుకోవచ్చు. సో బ్యాటరీలను అయితే మనం ఇన్సర్ట్ చేసాం దీంట్లో. చేసిన తర్వాత రిమోట్తో లైట్ ఎలా వర్క్ చేస్తుందో చెక్ చేద్దాం. సో ఇక్కడ మనకు ఆన్ ఆఫ్ బటన్ అలాగే యాక్సిలరీ సిటీ మైనస్ సిటీ ప్లస్, తర్వాత మనకు బ్రైట్నెస్ ఇంటెన్సిటీ పెంచుకోవడానికి అలాగే కలర్ టెంపరేచర్ పెంచుకోవడానికి తగ్గించి మొత్తం రిమోట్ ద్వారా చూద్దాం. ఇంటెన్సిటీ తగ్గించుకోవడం అలాగే పెంచుకోవడం, కలర్ కూల్ టెంపరేచర్. లెఫ్ట్ సైడ్ టాప్కి వచ్చేసి మనకు లెఫ్ట్ సైడ్ వచ్చేసి మనకు వామ్ టెంపరేచర్ అలాగే బ్రైట్నెస్, ఆఫ్, ఆన్, ఆఫ్, ఆన్. మన సిటీ మైనస్ అన్నా కూడా టెంపరేచర్ కెల్విన్ అనేది మారుతుంది. సో ఇది సిటీ ప్లస్ వచ్చేసి మనకు కూల్ టెంపరేచర్ వస్తుంది. వామ్ టెంపరేచర్, కూల్ టెంపరేచర్. అలాగే లెఫ్ట్ చేసినా కూడా మనకు వామ్ టెంపరేచర్ వస్తుంది, రైట్ యారో కూడా మనకు కూల్ టెంపరేచర్ వస్తుంది. డౌన్ చేస్తే ఇంటెన్సిటీ తగ్గుతుంది, అప్ యారో వచ్చేసి మనకు ఇంటెన్సిటీ పెరుగుతుంది.